তো আমরা এখন যেটা লাগি আইছি, ওকে, আমরা এখন একটা চা হোটেল আইছি, ও দুকা, তাজা তাজা বন মিলে, ও দুকা, খুব ভালা বন, ও দুকা। যেটা আমরা আঞ্চলিক ভাষা, এটা উপাসী বন, আসলে বাস্তবে মানছি উপাসী। তুই আবার তুলে ধর, আমি আবার গেলাম যখন বড় মানে। তো আমরা এখন হোটেলের ভিতরে এরকম খুব ভালা ভালা চা মিলে, এটা কিভাবে চা খাই? তো ভাই, আপনি হোটেলে কিতা লাগি গেছেন ভাই? চা খাওয়ার জন্য। গলার মাঝে সমস্যা আছে, আপনার রং চা খাইবা মনে হয় দাদি। আচ্ছা, ঠিক আছে, দাদি। জি। আপনি অর্ডার দেউক্কা, আমরা কিলা সিলেটি ভাষা অর্ডার দিই, স্যার অর্ডার। তিনটা চা দাও। তিনটা চা দাও, এটা আমার কথা দাও, বাবা রে বাবা। তো এখন দিব কে আনি, আপনি ইলা জানেন নি? মানে আপনার কিতা খাইয়ে, ইয়া খাইয়ে নি? মানুষ আছে। ভাই, গেল কিতা? তোর যন্ত্রণা একটাও ভিডিও সুন্দর হয় না। বারা পাই মনে। মানে আপনি চাটা অর্ডার দিলে আপনার রুচি কিতা চাইব নি? মানুষ আইছে, দিব, বানাইতে। আচ্ছা, আপনি একটা হোটেলে যখন চা চাইলা, রুচি রুচি আপনি চাওয়ার লগে ওখানে আপনি পাইলা না চাটা। বুঝছি, এটা তো সবসময় তৈরি থাকে না, মানে জাল দিয়া তো হয় না। না, আপনি তো টাকা মানে দিয়ে অর্ডার, ঠিক আছে, ঠিক আছে। অর্ডার দিলে একটা মানুষে তো গিয়া চা বানায়। না, অনেকে আছে, দেখছি আমরা হোস্টেলে ভাই, আওয়ার পরে উঠে হয়, চা দে, চা আইতে লেট হইলো না, table bush, everything অনেক কিছু, কিন্তু আপনারা এটা তো মানুষের চাহিদা, এটা মানুষের ভিতরে যদি এমন থাকে, তে মানুষে এটা ইয়ে করতে পারে। আচ্ছা, আমরা বাক্কা সময় মাতিলাম, আমরা লাগি চাও দিবা রে, কত অর্ডার? অবশ্যই। কেনে দিবা? খাউক্কা। না, ইটা মাগ না, আমরা খাই না। তো আমরা এখন দিলাম। খাইলি নি চা? চা খাইতি নি? আমার ভিডিও কত, ভিডিও তো চা তো রে ভাই, আলাদা দেখলাম নি। তো আমরা এখন যেটা লাগি আইছি, তো আমরা এটা লাগি আইছি, এখন আমরা এখন অন্য দিলাম বওয়াত। আমরা শুধু লাগে না আপনার, সরি, আপনি আমার পরিচিত একজন মানুষ আপনি। তুললে নিবে? কিলা তুললাম বুঝতাম। ইয়া আল্লাহ, লাইনও তো আর তুই লাগাইলে না রে। এই মানুষে যখন আপনারে চার অর্ডার দেয়, আপনি যখন ক্যাশো বওয়াত থাকইন, আপনার দোকানো যখন একটা পিচ্চি থাকে, তখন এই পিচ্চিটার আপনি কিলা অর্ডার করেন, "এই, অমুকরে চা দে", ওলা কইন নি, চেয়ারো বওয়াই, একবারে ম্যানেজার ওলা কউক্কা চাইন। কিলা কইন? আমি ওলা বওয়াইয়া কই, "এই পিচ্চি, ওগরে চা দে।" আপনি কত বড়? আমার তো 40 বছর হয়ে গেছে। এ কি? এটা তো মাছ। ঠিক আছে, আর দাম কত? 5 টাকা। মানে 5 টাকা কেনে? চিনি, দুধ ইতা দেই যে। চিনি, দুধ দেওয়ার কারণে। আর কাপটা আপনারা দিন না? হয়। কাপ একবারে দেওয়া। ভাই, আপনি কাপ খাইছেন নি না কিন্তু? না তো। আচ্ছা, আপনি কাপ দেন না, দিতে লাগে।